Good morning, everybody. So, meeting lo unna MU madam gariki, ade vidhanga migitha upadhyayulu Subramanyam saru, ade vidhanga Umamaheswar madam garu, Bondapalli Rajasekhar mesharu, Ravi Shankar mesharu kuda meeting lo join ayyaru. So, vallandarki kuda pratyekamaina subhabhinandanalu, ade vidhanga pratyekamaina dhanyavadalu munduga. So students ki andarki kuda subhashisulu very good morning. So ee roju manam class anedi ento okka sariga experience chestam. Ee roju manam entante class anedi emi nerchukodam kaadu, just experience chese vidhanga okka sariga plan cheyadam jarigindi. So experience e vidhanga cheyalanedi okka sariga chuddam. I think mee andar daggara kuda India map anedi undutundi, danini meeru pakkana pettukondi, ఖచ్చితంగా అది చాలా ఉపయోగపడడం జరుగుతుంది. సో లెట్స్ స్టార్ట్. జస్ట్ ఎక్స్పీరియన్సెస్ జస్ట్ కేవలం మీరు ఎక్స్పీరియన్స్ చేయండి. టుడే లెసన్ ఇండియన్ రివర్స్ అండ్ వాటర్ రిసోర్సెస్, భారతదేశ నదులు నీటి వనరులు. ఒక్కసారి నది శబ్దాన్ని ఎక్స్పీరియన్స్ చేయండి. ఓకే, సో ద మెయిన్ ఆబ్జెక్టివ్స్ ఆఫ్ దిస్ క్లాస్, దెర్ ఆర్ మెయిన్ టూ ఆబ్జెక్టివ్స్. నెంబర్ వన్ ఈజ్ to understand the overall view of Indian rivers and water resources. ee roju paathyamsam edaithe undo aa paathyamsam yokka overall view ni telusukovadame deeni yokka oka mukhyamaina aim. So to understand the overall view of Indian rivers and water resources, bharata desa nadulu neeti vanarulu ane ee paathyamsam yokka overall view ni telusukovadam anedi ee roju ee class yokka pradhanamaina లక్ష్యంగా చెప్పుకోవడం జరుగుతుంది. ఇక రెండో అంశం వచ్చేసరికి ఐడెంటిఫికేషన్ ఆఫ్ స్టేట్స్ అండ్ రివర్స్ ఆఫ్ ఇండియా ఇన్ ఇండియా మ్యాప్. భారతదేశ రాష్ట్రాలను, భారతదేశం యొక్క ముఖ్యమైన నదులను భారతదేశ పటములో ఏ విధంగా గుర్తించాలి అనేది కూడా ఇంకొక ముఖ్యమైన లక్ష్యంగా పెట్టుకొని ఈ రోజు క్లాస్ ను నిర్వహించడం జరుగుతుంది. సో దీస్ ఆర్ ద మెయిన్ ఆబ్జెక్టివ్స్ ఆఫ్ దిస్ క్లాస్. సో ఫస్ట్ ఆఫ్ ఆల్ let's have a look on this slide for the overall view of this lesson. What is the lesson? Indian rivers and water resources. This is the fifth lesson of our 10th class social studies, Indian rivers and water resources. So in this lesson we observe mainly five subtopics. What are they? So first one, just look at the screen. Rivers of India, Bharata Desa Nadulu. And the second one, water use, neeti viniyogam. And next one, water resources, water use in Tungabhadra River basin, rational equitable use of water, water as common pool resource. Marakkusari, first subtopic rivers of India, Bharata Desa Nadulu, and second one water use, neeti viniyogamu, and third one water use in Tungabhadra River basin, and next fourth one rational equitable use of water, hetubaddha viniyogamu, neeti hetubaddha viniyogamu, and next fifth one water as common pool resource. Neeru anedi oka ummadi vanaru. Ivi pradhananga aidu upashirshikulaga manaki ee paathyamsaanni rachayita vibhajinchadam jarigindi. Andulo manam teeskunnatlaite first one rivers of India. In this subtopic we will learn two types of rivers, and first one Himalayan rivers and second one peninsular rivers. Himalayan rivers ante Himalaya nadulu, and the next second one peninsular rivers, dvipakalpa nadulu.
in Himalayan rivers, what are the Himalayan rivers? And there are three major river systems related to Himalayan rivers. So one is Indus river system, and the second one is Ganga river system, and third one is Brahmaputra river system. These three river systems are called as Himalayan river systems. And next, peninsular rivers. So what are the important peninsular rivers? So Godavari is one of the important peninsular river. It is the longest peninsular river, Godavari. And next, Krishna, Narmada, Tapati, Mahi, Maha. These are the peninsular rivers, most important peninsular rivers. So among the peninsular rivers, Godavari is the longest peninsular river, and the Krishna is the second longest peninsular river. So manaki dvipakalpa, okay, so these are the important peninsular rivers. పెనిన్సులా రివర్స్ అంటే తెలుగులో మన ద్వీపకల్ప నదులు అంటాము. ద్వీపకల్ప నదులలో ముఖ్యమైన నదులను మనము ఇక్కడ నేర్చుకోవడం జరుగుతుంది. గోదావరి నది ద్వీపకల్ప నదులలో అత్యంత పొడవైన నది ఇది. అదేవిధంగా కృష్ణా నది ద్వీపకల్ప నదులలో రెండవ పొడవైన నది. అండ్ నెక్స్ట్ నర్మద, తపతి, అదేవిధంగా మహి, మహా, ఈ నదులన్నింటినీ కూడా మనం ప్రధానంగా ఈ సబ్ టాపిక్ కింద మనం నేర్చుకోవడం జరుగుతుంది. అండ్ నెక్స్ట్ సెకండ్ సబ్ టాపిక్ మనం తీసుకున్నట్లయితే వాటర్ యూజ్, నీటి వినియోగము. దీనికి దిగువన మనం ప్రధానంగా నేర్చుకునే అంశాలు ఏమిటంటే ప్రధానంగా రెండు రకాలైన అంశాలు నేర్చుకోవడం జరుగుతుంది. వాట్ ఆర్ దే? సో ఫస్ట్ వన్ ఈస్ ఎస్ ఇన్ఫ్లోస్, ఇన్ఫ్లోస్ అంతర్గత ప్రవాహాలు. అండ్ నెక్స్ట్ అవుట్ఫ్లోస్ బాహ్య ప్రవాహాలు. సో అంతర్గత ప్రవాహాలు ఏమిటి అంటే ప్రధానంగా మనం తీసుకున్నట్లయితే ప్రిసిపిటేషన్ అవపాతము, సర్ఫేస్ ఫ్లో ఉపరితల ప్రవాహము, గ్రౌండ్ వాటర్ భూగర్భ జలము. దీస్ త్రీ ఆర్ కాల్డ్ యాజ్ ఇన్ఫ్లోస్, అంతర్గత ప్రవాహాలు అంటారు. అవపాతము, ప్రెసిపిటేషన్ అంటే మనం అవపాతము అంటాం, సర్ఫేస్ ఫ్లోస్ అంటే మనం ఉపరితల నీటి ప్రవాహాలు అంటాము, గ్రౌండ్ వాటర్ అంటే భూగర్భ జలము అంటాము. వీటిని మూడింటిని కలిపి అంతర్గత ప్రవాహాలు అంటారు. అండ్ నెక్స్ట్ అవుట్ఫ్లోస్, వీటిని మనం బాహ్య ప్రవాహాలు అంటాము. అంటే ఇక్కడ ఇన్ఫ్లోస్ అనేవి నీరు ఏ విధంగా వస్తుందో తెలియజేయడం జరుగుతుంది, అవుట్ఫ్లోస్ అనేవి నీరు ఏ విధంగా ఖర్చు చేయబడుతుందో మనకి తెలియజేయడం జరుగుతుంది. సో ఇక్కడ మనకి అవుట్ఫ్లోస్ మనం తీసుకున్నట్లయితే ప్రధానంగా తీసుకున్నట్లయితే ఇక్కడ చూడండి ఒక్కసారిగా ఎవాపరేషన్ ప్లస్ ట్రాన్స్పిరేషన్. ఎవాపరేషన్ అంటే వాటర్ కన్వర్టెడ్ ఇన్ టు వాటర్ వెపర్ ఇస్ కాల్డ్ ఎవాపరేషన్. నీరు ఆవిరి చెందడం వలన ప్రధానంగా కొంత నీరు అనేది ఖర్చు కావడం జరుగుతుంది. సో అందుకని దీన్ని అవుట్ ఫ్లో అంటాం. అదేవిధంగా వాటర్ యూజ్ ఫర్ అగ్రికల్చర్ ఇండస్ట్రీస్ డొమెస్టిక్ పర్పస్, వ్యవసాయం కోసం మనం కొంత నీటిని ఉపయోగించడం జరుగుతుంది, ఇండస్ట్రీస్ పరిశ్రమల కోసం మనం కొంత నీటిని ఉపయోగించడం జరుగుతుంది. అదేవిధంగా డొమెస్టిక్ పర్పసెస్ అంటే గృహ అవసరాల కోసం కూడా కొంత నీటిని ఉపయోగించడం జరుగుతుంది. అందుకనే వీటిని నీటిని ఖర్చు చేయడం జరుగుతుంది కనుక వీటిని అవుట్ ఫ్లోస్ గా చెప్పడం జరుగుతుంది. నీరు వచ్చే మార్గాన్ని మనం ఇన్ఫ్లోస్ అన్నాము, నీరు ఖర్చు అయ్యే మార్గాలను మనం ఏమంటాము అంటే అవుట్ ఫ్లోస్ అంటాం. ఓకే, అండ్ నెక్స్ట్ మనం తీసుకున్నట్లయితే ఇక్కడ ఇంకొక మార్గం ఏంటంటే వాటర్ ఫ్లోయింగ్ అవుట్ సైడ్ వయా సర్ఫేస్ ఫ్లోస్ అండ్ గ్రౌండ్ వాటర్ ఫ్లోస్. అంటే ఉపరితల ప్రవాహాలు భూగర్భ ప్రవాహాల వలన కూడా కొంత నీరు అనేది ఇంకడం జరుగుతుంది, సింక్ అవడం జరుగుతుంది. అది కూడా మనకి అవుట్ ఫ్లోస్ లోనే మనం చెప్పడం జరుగుతుంది. ఇవి వాటర్ యూసేజ్ లో మనం ప్రధానంగా టూ టైప్స్ ఆఫ్ ఆస్పెక్ట్స్ వి విల్ డిస్కస్ ఇన్ వాటర్ యూసేజ్. సో వన్ ఈజ్ ఇన్ఫ్లోస్, వాటిని మనం అంతర్గత ప్రవాహాలు అంటారు. అండ్ ద సెకండ్ వన్ ఈజ్ అవుట్ ఫ్లోస్, వాటిని మనము బాహ్య ప్రవాహాలు అంటారు. ఓకే, అండ్ నెక్స్ట్ మనం తీసుకున్నట్లయితే వాటర్ యూజ్ ఇన్ తుంగభద్ర రివర్ బేసిన్. అసలు ఒక ఎగ్జాంపుల్ ఇవ్వడం జరిగింది, అసలు వాటర్ ఒక ప్రాంతాన్ని తీసుకొని తుంగభద్ర నదీ పరివాహక ప్రాంతాన్ని తీసుకొని ఆ ప్రాంతంలో నీరు ఏ విధంగా రావడం జరుగుతుంది అంటే ఆ ప్రాంతం యొక్క ఇన్ఫ్లోస్ ఏంటి, ఆ ప్రాంతంలో అవుట్ ఫ్లోస్ అంటే ఏ విధంగా ఖర్చు చేయబడుతుంది అనేది కూడా ఒక ఎగ్జాంపుల్ కూడా ఇవ్వడం జరిగింది తుంగభద్ర రివర్ బేసిన్ కి సంబంధించి. అదేవిధంగా ఇంకొక ముఖ్యమైన అంశం ఏంటంటే రేషనల్ ఈక్విటబుల్ యూజ్ ఆఫ్ వాటర్, ఒక హేతుబద్ధంగా ఒక సమ వినియోగముగా మంచిగా
మంచి ప్రణాళికతో నీరుని ఏ విధంగా ఉపయోగించడం జరిగింది అని చెప్పడానికి ఒక హివారే బజార్ అనే ఒక ఇష్యూను కూడా మనకి ఇవ్వడం జరిగింది. హివారే బజార్, సో మహారాష్ట్రలోని హివారే బజార్ ప్రాంతంలో నీరు అత్యంత అత్యంత ఫలవంతముగా ఉపయోగించే ఒక దృష్టాంతాన్ని కూడా మనకు ఒక ఎగ్జాంపుల్ను కూడా ఒక ఆదర్శవంతమైన ఎగ్జాంపుల్ను కూడా మనం ఈ లెసన్ లో నేర్చుకోవడం జరిగింది. సో అదే విధంగా మనం తీసుకున్నట్లయితే వాటర్ యాజ్ కామన్ పూల్ రిసోర్స్, వాటర్ అనేది ఎవరిది కాదు, ఒక ఉమ్మడి వనరు. ఎందుకు ఆ ఉమ్మడి వనరు అనేది కూడా, ఏ విధంగా ఉమ్మడి వనరుగా మనం చెప్తాం అనేది కూడా మనం ఈ లెసన్ లో ఫిఫ్త్ సబ్ టాపిక్ గా మనం చూడడం జరుగుతుంది. దిస్ ఈస్ ద ఓవరాల్ వ్యూ ఆఫ్ దిస్ లెసన్, ఇండియన్ రివర్స్ అండ్ వాటర్ రిసోర్సెస్. ఇది ఈ దీని యొక్క ఓవరాల్ వ్యూ. డియర్ స్టూడెంట్స్, మీరు అందరూ కూడా ఈ మైండ్ మ్యాప్ ని వేసుకునే ఉండుంటారు. ఎవరైనా ఒకరు రెస్పాండ్ అవ్వండి, మైండ్ మ్యాప్ వేసుకున్నారా? ఇప్పుడు నేను చెప్పిన ఏదైతే మైండ్ మ్యాప్ వేశారా? స్క్రీన్ పైన కనిపించే మైండ్ మ్యాప్, ఓకే. ఐ థింక్ మీరు వెరీ గుడ్, వెరీ గుడ్. ఈ ప్రతి లెసన్ కి కూడా ఈ మైండ్ మ్యాప్ అనేది చాలా కీలకం. ఎందుకంటే ఒక లెసన్ యొక్క ఓవరాల్ వ్యూ మన మైండ్ లో ఉండాలి అంటే, చాలా సులువుగా గుర్తుంచుకోవాలి అంటే, మైండ్ మ్యాప్ అనేది చాలా క్రూషియల్ రోల్ అనేది, ఇంపార్టెంట్ రోల్ అనేది ప్లే చేయడం జరుగుతుంది. ఈ ఒక్క లెసన్ కే కాదు, ఏ లెసన్ కైనా మనం ఒక మైండ్ మ్యాప్ ను మనం ప్రిపేర్ చేసుకున్నట్లయితే, సో ఈ రకంగా నేను ఒక ఫ్లో చార్ట్ రూపంలో ప్రిపేర్ చేశాను ఈ మైండ్ మ్యాప్, మీరు ఇంకొక రౌండ్ షేప్ లో ప్రిపేర్ చేసుకోవచ్చు. డిఫరెంట్ టైప్స్ ఆఫ్ మైండ్ మ్యాప్స్ ఉన్నాయి. సో వీటిని బేస్ చేసుకుని మనం చాలా సులువు, ఎందుకంటే సోషల్ అనేసరికి మనకి కొద్దిగా ఎక్కువగా గుర్తుంచుకోవడం అవకాశం, గుర్తుంచుకోవాల్సిన అవసరం ఉండే సబ్జెక్ట్, మరి దాన్ని చాలా సులువుగా గుర్తుంచుకోవాలంటే ఖచ్చితంగా ఈ మైండ్ మ్యాప్ అనేది ఉపయోగపడుతుంది. అంటే ఈ మైండ్ మ్యాప్ ను చూడగానే ఓవరాల్ లెసన్ అనేది మన మైండ్ లోకి రావాలి. సో అందుకనే యాక్చువల్ గా ఈ రోజు నేను చెప్పబోయేది, సో ఈ మొత్తం లెసన్ నేను చెప్పను, కేవలం ఒక పార్ట్ మాత్రమే చెప్పడం జరుగుతుంది, కానీ ఓవరాల్ వ్యూ ఏంటి అనేది మీకు చూపడానికి ఒక మైండ్ మ్యాప్ అనేది చూపడం జరిగింది. అండ్ నెక్స్ట్ మనం తీసుకున్నట్లయితే, సో ఇక్కడ ఈ లెసన్ లోకి వెళ్లే ముందు, బిఫోర్ వి గోయింగ్ టు దిస్ లెసన్, ప్రధానంగా మనం తీసుకున్నట్లయితే మీరు ఆల్రెడీ ఫస్ట్ లెసన్ మీరు ఆల్రెడీ నేర్చుకున్నారు. ఫస్ట్ లెసన్ కి సంబంధించి మనం ప్రధానంగా అంటే ఇండియా రిలీఫ్ ఫీచర్స్, చాలా ఇంపార్టెంట్ లెసన్, ఆల్రెడీ మీకు డిడి సప్తగిరిలో రావడం జరిగింది, మీ టీచర్స్ కూడా చెప్పుకుంటారు, దాన్ని ఒక్కసారిగా మనం రీక్యాప్చులేట్ చేసుకునే విధంగా మీరు ప్లాన్ చేద్దాము. సో ఎవరైతే మీరు నేను క్వశ్చన్ అడుగుతానో వాళ్ళు రెస్పాండ్ అయ్యేటప్పుడు మాత్రమే ఏంటంటే మీరు మైక్ ఆన్ చేసుకుని రెస్పాండ్ అవ్వండి, మైక్ వీడియో కూడా ఆన్ చేసుకుని రెస్పాండ్ అవ్వచ్చు, ప్రాబ్లం ఏమి లేదు. మరలా వెంటనే ఏంటంటే మీరు మైక్ మ్యూట్ చేసుకోవాలి, వీడియోను కూడా ఆఫ్ చేసుకోవాలి, ఓకే. సో ఇప్పుడు మనం ప్రధానంగా మనం తీసుకున్నట్లయితే ఇక్కడ నేను కొన్ని రకాలైన ప్రశ్నలు మీకు వేయడం జరుగుతుంది, ఆ ప్రశ్నలకు సమాధానాలు చెప్పండి. సో ఎందుకంటే ఈ లెసన్ కి చాలా బేస్ అదే, ఫస్ట్ లెసన్ ఏదైతే ఉందో, ఇండియా రిలీఫ్ ఫీచర్స్ ఏదైతే ఉందో, ఆ రిలీఫ్ ఫీచర్స్ ని బేస్ చేసుకుని ఇప్పుడు మనం లెసన్ అనేది చెప్పుకోవాల్సిన అవసరం అనేది ఉంది. కనుక ముందుగా ఆ లెసన్ మీద కొన్ని క్వశ్చన్స్ మాట్లాడదాం. సో బేస్డ్ ఆన్ యువర్ ప్రీవియస్ నాలెడ్జ్ ఐ విల్ ఎక్స్ప్లెయిన్ దిస్ లెసన్, దట్ ఈస్ ఇండియా ఇండియన్ రివర్స్ అండ్ వాటర్ రిసోర్సెస్, ఓకే. సో ఫస్ట్ ఆఫ్ ఆల్ మనం ప్రధానంగా తెలుసుకోవడానికి మీకు ముందుగానే చెప్పాను, ఇండియా స్టేట్స్ అనేవి ప్రధానంగా మీకు అందరికీ కూడా ఐడెంటిఫికేషన్ తెలుసు, బట్ వాటికి ఉన్న ఇంపార్టెన్స్ ఏంటి అనేది మనకు ఫస్ట్ లెసన్ లో వివరించడం జరిగింది. సో వాటిని ఒక్కసారిగా చూద్దాం. యాక్చువల్లీ ఇండియా స్టేట్స్ కెన్ బి డివైడెడ్ ఇన్ టు ఫోర్ గ్రూప్స్. భారతదేశం యొక్క రాష్ట్రాలను ప్రధానంగా ఏంటంటే నాలుగు వర్గాలుగా విభజించుకోవచ్చు. ఏంటి, వాట్ ఆర్ దే అంటే, మనం ప్రధానంగా తీసుకున్నట్లయితే ఫస్ట్ వన్ మనం తీసుకున్నట్లయితే స్టేట్స్ విత్ ఇంటర్నేషనల్ ల్యాండ్ ఫ్రాంటియర్, అంటే ప్రధానంగా అంతర్జాతీయ భూ సరిహద్దు కలిగిన రాష్ట్రాలు, అంతర్జాతీయ భూ సరిహద్దు కలిగిన రాష్ట్రాలు. సో ఏమిటి చూద్దాం. అండ్ నెక్స్ట్ సెకండ్ కేటగిరీ మనం తీసుకున్నట్లయితే స్టేట్స్ విత్ కోస్టల్ లైన్, అంటే సముద్ర తీర రేఖ కలిగిన రాష్ట్రాలు. అండ్ నెక్స్ట్ థర్డ్ వన్ వచ్చేసరికి స్టేట్స్ విత్ బోత్ ల్యాండ్ ఇంటర్నేషనల్ ల్యాండ్ ఫ్రాంటియర్ అండ్ కోస్టల్ లైన్, అంటే ఇటువైపు అంతర్జాతీయ భూ సరిహద్దు ఉంది ఆ రాష్ట్రాలకు, అదే విధంగా ఇంకొక వైపు సముద్ర తీర రేఖ కూడా ఉండడం జరిగింది. ఈ రెండు రకాలైన లక్షణాలు కలిగిన స్టేట్స్ ఏంటి అవి కూడా మనం చూద్దాం. అండ్ నెక్స్ట్ ఫైనలీ
landlocked states వాట్నే మనం తెలుగులో భూ పరివేష్టిత రాష్ట్రాలు అంటాం. ఇట్స్ వెరీ ఇంపార్టెంట్ ఈ కాన్సెప్ట్. మనం ఈ స్టేట్స్ సంబంధించి ఫోర్ కాన్సెప్ట్స్ గా మనం తెలుసుకున్నట్లయితే జియోగ్రఫీలో ఇండియన్ జియోగ్రఫీ పరంగా మనకి ఇన్ ఫ్యూచర్ లో మీరు ఏ కాంపిటేటివ్ కైనా చాలా ఉపయోగపడే అంశం ఇక్కడ. సో నెక్స్ట్ మనం తీసుకున్నట్లయితే ఇక్కడ ప్రధానంగా ఈ నాలుగు రకాలైన స్టేట్స్ ని కూడా మనం ఎలా ఎక్స్ప్లెయిన్ చేసుకుంటాం ఒకసారిగా చూద్దాం. సో ఫస్ట్ చూడండి ఇక్కడ స్టేట్స్ విత్ ఇంటర్నేషనల్ ల్యాండ్ ఫ్రాంటియర్ అంతర్జాతీయ భూ సరిహద్దు కలిగిన రాష్ట్రాలు. అంతర్జాతీయ భూ సరిహద్దు కలిగిన రాష్ట్రాలు ఏమిటి అనేది మనం తెలుసుకోవడానికి ఒకసారిగా మ్యాప్ చూద్దాం. సో ఇప్పుడు ఇక్కడ చూడండి ఫస్ట్ క్వశ్చన్ టు అవర్ గరుడబిల్లి స్కూల్. గరుడబిల్లి స్కూల్ కి ఫస్ట్ క్వశ్చన్ ఏంటంటే ఫస్ట్ క్వశ్చన్ హౌ మెనీ కంట్రీస్ షేర్ దేర్ ల్యాండ్ ఫ్రాంటియర్ విత్ ఇండియా. భారతదేశం వెరీ గుడ్ అండ్ నెక్స్ట్ బొండపల్లి ఓకే. సో దేర్ ఆర్ సెవెన్ కంట్రీస్ షేర్ దేర్ ల్యాండ్ ఫ్రాంటియర్ విత్ ఇండియా. వాట్ ఆర్ దే? Do you know? Pakistan. Yeah. Sir, Pakistan, Afghanistan. Yes. Pakistan. Nepal. Pakistan, Afghanistan. Hmm. Yes. Afghanistan, Nepal. Yes. Oh, okay, Nepal. And next? China. China. Myanmar. Bhutan. Bhutan. We can see the screen. Bhutan. And next? And finally, Bangladesh. So, Bangladesh. ఏడు దేశాలు కూడా ఏంటంటే భారతదేశముతో భూ సరిహద్దును పంచుకోవడం జరుగుతుంది. 15,200 కిలోమీటర్ల పొడవైన భారతదేశం యొక్క భూ సరిహద్దు అనేది ఏడు దేశాలతో పంచుకోవడం జరుగుతుంది. So the total length of India land frontier is 15,200 kilometers. India shares its land frontier with seven neighborhood countries. What are they? Pakistan, Afghanistan, China, Nepal, Bhutan, Myanmar or Burma, and next Bangladesh. These are the seven neighborhood countries of India. Okay. And next manam teeskunnatlayite ikkade ippudu manam maatladukovalsina ansam entante aithe ee yedu desalato enni rashtralu antarjatiya bhoo sarihaddunu kaligi unnayi. Anyone? How many states of India share their land frontier, international land frontier with neighborhood countries? Do you know anyone? Devapalli school and next Rajakanda. Any school sir? 14 sir. 15. Okay, chudam sir. 12 5 5 chudam. Any states ane ipude chudam ok sari chudandi observe cheyandi. 18 ఓకే. ఫస్ట్ వన్ చూడండి, ఒకసారి చూడండి. గుజరాత్, మీరు మ్యూట్ లోకి వెళ్ళండి. డియర్ స్టూడెంట్స్ మ్యూట్ లోకి వెళ్ళండి. మ్యూట్ లోకి వెళ్ళాలి. వినండి. సో ఫస్ట్ వన్ గుజరాత్. ఒకసారి మీరు ఐడెంటిఫికేషన్ చేసుకోవాలి మీ మ్యాప్ లో కూడా గుజరాత్. అండ్ ద సెకండ్ వన్ దిస్ ఈజ్ రాజస్థాన్. And third one, Punjab. Fourth one, chudandi ikkada, Himachal Pradesh. Fifth one, yes, Uttaranchal or Uttarakhand. And next, sixth one, Uttar Pradesh. Seventh one, Bihar. Eighth one, Sikkim. Ninth one, Arunachal Pradesh. Tenth one,
Assam. And next, 11th one Nagaland, 12th one Manipur, and next 13th one Mizoram, 14th one Tripura, 15th one Meghalaya, and 16th one, yes, West Bengal. That means 16 states of India share their land frontiery with neighborhood countries. భారతదేశంలో ఉన్న 16 రాష్ట్రాలు సో ఆ పొరుగు దేశాలతో అంతర్జాతీయ భూ సరిహద్దును కలిగి ఉన్నాయి. సో మన జియోగ్రఫీ పరంగా మ్యాప్ పాయింటింగ్ అనేది చాలా కీలకం. మనం మ్యాప్ ని బేస్ చేసుకొని మనము మనం స్టడీ చేసినట్లయితే చాలా సులువుగా గుర్తుంచుకోవచ్చు. ఓకే, సో డియర్ స్టూడెంట్స్, హౌ మెనీ స్టేట్స్ షేర్ దేర్ ల్యాండ్ ఫ్రెండరీ విత్ నైబర్హుడ్ కంట్రీస్? 16. Yes, 16 states. Okay. 16 states. And then next, chudandi ikkada. This is Jammu Kashmir and this is Ladakh. Idi Jammu Kashmir, idi Ladakh. Itivala kalamlo 2019 అక్టోబర్ 31న జమ్మూ కాశ్మీర్ రాష్ట్రాన్ని ఏం చేయడం జరిగింది, రెండు కేంద్రపాలిత ప్రాంతాలుగా విభజించడం జరిగింది. అందుకనే ఒకప్పుడు జమ్మూ కాశ్మీర్ అంతా కూడా ఒకే కేంద్రపాలిత ఒకే రాష్ట్రముగా ఉండేది, కానీ ఇప్పుడు అది రాష్ట్రము కాదు. ఏంటి, జమ్మూ కాశ్మీర్ అనేది ప్రస్తుతము ఏంటమ్మా, కేంద్రపాలిత ప్రాంతాలుగా విభజించడం జరిగింది. సో ఎనీవన్ జమ్మూ కాశ్మీర్ రాష్ట్రానికి సంబంధించి ఆ స్పెషల్ ఆర్టికల్, what is the special article of Jammu Kashmir state in our Indian constitution? Anyone? Article 35A. No, before 2019 October 31st there was a special article related to Jammu Kashmir. Anyone? Article 375, sir. Article 370, not 375. 75. 370, not 375, article 370. But after 2019 October 31st, October 31 2019 దాన్ని రద్దు చేసేసి స్పెషల్ స్టేటసెస్ ని తీసేసి ఏదైతే జమ్మూ కాశ్మీర్ ఉందో స్టేట్ ని రెండు కేంద్ర పాలిత ప్రాంతాలుగా విభజించడం జరిగింది. ఒకటి ఏంటంటే దిస్ ఈజ్ జమ్మూ అండ్ కాశ్మీర్, దిస్ ఈజ్ లడక్. అందుకనే ఇప్పుడు ఎందుకు ఇక్కడ మాట్లాడడం జరిగింది అంటే అంతర్జాతీయ భూ సరిహద్దును కలిగి ఉన్న కేంద్రపాలిత ప్రాంతాలు ఎన్ని అంటే రెండు. ఏంటి, వాట్ ఆర్ దే? వన్ ఇస్ జమ్మూ కాశ్మీర్ అండ్ లడక్. Yes, జమ్మూ కాశ్మీర్ అండ్ లడక్. ఓకే, ఫైనల్లీ జస్ట్ కన్క్లూడ్ చేస్తాను ఏంటంటే దేర్ ఆర్ 16 స్టేట్స్ అండ్ 2 యూనియన్ టెరిటరీస్ ఆర్ సెంట్రల్ టెరిటరీస్ షేర్ దేర్ ల్యాండ్ ఫ్రాంటరీ విత్ నైబర్హుడ్ కంట్రీస్ ఆఫ్ ఇండియా. సో దట్స్ వన్. అండ్ నెక్స్ట్ మనకి ఇక్కడ మీకు ఒక 2 మినిట్స్ టైమే ఉంది, మీకు మీటింగ్ కట్ అయ్యే అవకాశం ఉంది. మీటింగ్ కట్ అయిన వెంటనే అదే లింక్ లో, ఏదైతే లింక్ మీకు ఆల్రెడీ పంపించడం జరిగిందో అదే లింక్ మీద క్లిక్ చేస్తే జస్ట్ 1 సెకండ్ లో మీరు జాయిన్ అవ్వచ్చు. ఓకే, అండ్ నెక్స్ట్ తర్వాత మనం తీసుకున్నట్లయితే ఇక్కడ చూడండి, భారతదేశానికి సముద్ర జలాలలో దగ్గరగా ఉన్న దేశము శ్రీలంక, అదేవిధంగా ఇంకొక దేశము మాల్దీవులు. ఈ రెండింటిలో కూడా దగ్గరగా ఉన్న దేశం ఏది అంటే శ్రీలంక. ఇది ఆల్రెడీ మీరు ఫస్ట్ లెసన్ లో నేర్చుకున్నదే. అండ్ నెక్స్ట్ మనం చూద్దాం, నెక్స్ట్ కోస్టల్ స్టేట్స్ ఆఫ్ ఇండియా. వాట్ ఆర్ ద కోస్టల్ స్టేట్స్ ఆఫ్ ఇండియా? సో భారతదేశం యొక్క సముద్ర తీర రాష్ట్రాలు ఏమిటి, కోస్టల్ స్టేట్స్? Nine coastal states have coastal line. So anyone, what are they from Devupalli? From Devupalli, what are the coastal states of sir? India? Please respond. Sir, my name is Sachanna, sir, from Devupalli. Yeah, chepamma. Sir, West Bengal, ఒడిశా, ఆంధ్రప్రదేశ్, ఓకే, తమిళనాడు, కేరళ, కర్ణాటక, గోవా, మహారాష్ట్ర అండ్ గుజరాత్. వెరీ గుడ్. సో దీస్ ఆర్ ద 9 కోస్టల్ స్టేట్స్. సో దీస్ ఆర్ ద 9 కోస్టల్ స్టేట్స్. ఒకసారిగా చూడండి,
So this is Bay of Bengal, and this is Arabian Sea. And మనకి కోస్టల్ స్టేట్స్ అనేవి ఈస్ట్ వైఫ్ బే ఆఫ్ బెంగాల్ లో బే ఆఫ్ బెంగాల్ యొక్క కోస్టల్ లైన్ కలిగి ఉన్నాయి. అదే విధంగా వెస్ట్ వైఫ్ మనం తీసుకున్నట్లయితే అరేబియన్ సీ యొక్క కోస్టల్ లైన్ కలిగి ఉన్నాయి. ఒకసారిగా చూద్దాం. సో దిస్ ఈస్ ఇండియన్ ఓషన్. నెక్స్ట్ దిస్ ఈస్ గుజరాత్, వన్ ఆఫ్ ద కోస్టల్ స్టేట్ విచ్ హాస్ లాంగెస్ట్ కోస్టల్ లైన్ ఇన్ ఇండియా. భారతదేశంలోనే అతి పొడవైన తీరరేఖ కలిగిన రాష్ట్రం ఏది అంటే గుజరాత్. అప్రాక్సిమేట్లీ 1054 కిలోమీటర్స్ ద టోటల్ లెంగ్త్ ఆఫ్ గుజరాత్ కోస్టల్ లైన్ 1054 కిలోమీటర్స్. దిస్ ఈస్ ద లాంగెస్ట్ కోస్టల్ లైన్ స్టేట్. అండ్ నెక్స్ట్ మహారాష్ట్ర, అండ్ నెక్స్ట్ గోవా, కర్ణాటక. Dear students, please please mute your audio. And next Kerala, and next Tamil Nadu, Andhra Pradesh, Odisha, and West Bengal. These are the 9 states which have coastal line. భారతదేశంలో సముద్ర తీర రేఖ కలిగిన రాష్ట్రాలు ఏంటి అంటే ఈ 9 కూడా. సో వీటి యొక్క కోస్టల్ లైన్స్ మీకు ఆల్రెడీ మీకు తెలుసుంటాయి. సో దాంట్లోకి వెళ్ళదలుచుకోలేదు ఎందుకంటే మనకి క్లాస్ టైం అవుతుంది. అండ్ నెక్స్ట్ థర్డ్ కేటగిరీ స్టేట్స్ ఒకసారి చూద్దాం. ల్యాండ్ లాక్డ్ స్టేట్స్. ల్యాండ్ లాక్డ్ స్టేట్స్ అంటే భూ పరివేష్టిత రాష్ట్రాలు. అంటే ఇప్పుడే మనం మాట్లాడుకున్నాం. సో ఇటువైపు భూ సరిహద్దు అంటే ఇతర దేశాలతో భూ సరిహద్దు గాని లేదా సముద్ర తీర రేఖ గాని లేకుండా మనకి కొన్ని రాష్ట్రాలు ఉన్నాయి. సో వాట్ ఆర్ ద స్టేట్స్ ఒకసారిగా చూద్దాం. మనం చూసుకున్నట్లయితే ఇక్కడ చూడండి, అబ్జర్వ్ చేయండి, ఇక్కడ ఇవన్నీ కూడా మనకి భూ సరిహద్దు కలిగిన రాష్ట్రాలు. ఇవన్నీ కూడా ఇటువైపు వచ్చేసరికి ఇవన్నీ కూడా మనం తీసుకున్నట్లయితే ఇక్కడ సముద్ర తీర రేఖ కలిగిన రాష్ట్రాలు. ఇక్కడ ఒక రెండు రాష్ట్రాలకి నేను రెడ్ కలర్ ఇవ్వడం జరిగింది. ఒకసారి అబ్జర్వ్ చేస్తే మీరు రెండు రాష్ట్రాలకి రెడ్ కలర్ ఇవ్వడం జరిగింది. ఏమిటా స్టేట్స్? ఒక్కసారి ఉంపిల్లి స్కూల్ వాళ్ళు ఎవరైనా రెస్పాండ్ అవ్వండి. ఏమిటా స్టేట్స్? నేను రెడ్ కలర్ లో 2 స్టేట్స్ ఇవ్వడం జరిగింది. వాట్ ఆర్ ద స్టేట్స్? మీకు అందరికి కూడా స్క్రీన్ షేర్ అయింది కదా సార్. గుజరాత్, వెస్ట్ బెంగాల్. గుజరాత్, వెస్ట్ బెంగాల్. వెస్ట్ బెంగాల్. ఇప్పుడు నిలవాడ స్కూల్ నుంచి నాకు ఎందుకు అసలు ఆ రెండు స్టేట్స్ నేను అక్కడ స్పెషల్ గా ఐడెంటిఫికేషన్ చేయడం జరిగింది? వై వాసు సార్? అవి చెప్పమ్మా. సగం సరిహద్దు కలిపి మళ్ళీ కొంత వేరే భూభాగం. ఇంకా ఓకే, రాజఖండం. రాజఖండం, వాట్ ఇస్ ద ఇంపార్టెన్స్ ఆఫ్ దీస్ 2 స్టేట్స్? ఓకే, రాజఖండం. ఓకే, గరుడబిల్లి చెప్పమ్మా. సార్, బికాజ్ గుజరాత్ దేశాలతో కలిపి చెప్పమ్మా. సార్, అవి మిగతా దేశాలతోని పంచుకొని. ఓకే, అంటే అటువైపు భూసరిహద్దు అంతర్జాతీయ భూసరిహద్దును కలిగి ఉన్నాయి, ఇంకొక వైపు తీరరేఖ సముద్ర తీరరేఖను కూడా కలిగి ఉన్నాయి. సో ఇక్కడ మనం తీసుకున్నట్లయితే అంతర్జాతీయ భూ సరిహద్దు అంటే ఇంటర్నేషనల్ ల్యాండ్ ఫ్రాంటియర్. అదే విధంగా మనం తీసుకున్నట్లయితే కోస్టల్ లైన్ అంటే తీరరేఖ. ఈ రెండు రకాలైన లక్షణాలు కలిగి ఉన్న రాష్ట్రాలు ఏమిటి అంటే ఈ రెండు కూడా. ఒకటి మనం తీసుకున్నట్లయితే గుజరాత్, అండ్ ద సెకండ్ వన్ ఈజ్ వెస్ట్ బెంగాల్. సో ఈ రెండు స్పెషల్ గా మీకు ఐడెంటిఫికేషన్ చేయడం జరిగింది. ఇప్పుడు హౌ మెనీ స్టేట్స్ రిమైనింగ్? సో మిగతా రాష్ట్రాలు ఇంకా ఏముండిపోయాయి ఒకసారిగా మనం అబ్జర్వ్ చేద్దాం. అంటే ఈ మిగతా రాష్ట్రాలకి ఇటువైపు కోస్టల్ లైను లేదు, అటువైపు మనం తీసుకున్నట్లయితే ల్యాండ్ ఫ్రాంటీర్ కూడా లేవు. అందుకని వీటిని మనము ల్యాండ్ లాక్డ్ స్టేట్స్, వీటిని మనము భూ పరివేష్టిత రాష్ట్రాలు అంటారు. సో ఏమిటి ఒకసారిగా మనం అబ్జర్వ్ చేద్దాం. ఎవరైనా ఈ వైట్ పార్ట్స్ ని, ప్లేసెస్ ని, ఆ స్పేస్ ని మనం బేస్ చేసుకొని ఆ బొండపల్లి స్కూల్ వాళ్ళు రెస్పాండ్ అవ్వండి. ఆ వైట్ పార్ట్ లో ఉండే స్టేట్స్ ఒకసారి చెప్పండి అమ్మా. బొండపల్లి, yes sir. హర్యానా, yeah, this is హర్యానా. ఓకే, మధ్యప్రదేశ్, వెరీ గుడ్. మధ్యప్రదేశ్, అండ్ ఛత్తీస్గఢ్, వెరీ గుడ్. ఛత్తీస్గఢ్,
Telangana. Telangana, very good. And Bihar, sir. No, no, no. Ranchi, sir. Sorry, sorry. Ranchi kadu, then capital city Ranchi, Jharkhand. Jharkhand. Okay, ippudu chuddam. Manam okkasariga chuddam. Identification chudandi. Haryana, this is Haryana. And next, this is Madhya Pradesh. This is Chhattisgarh. And this is Jharkhand. This is, yes, Telangana. These are the landlocked states in India. How many states? Yes, 5 states. ఎన్ని రాష్ట్రాలు మనకి ప్రధానంగా ల్యాండ్ లాక్ స్టేట్స్ ఉన్నాయి అంటే 5 స్టేట్స్ 5 స్టేట్స్ 5 ఓకే ఇప్పుడు ఇప్పుడు ఫైనల్ గా ఒక్కసారిగా ఒక కన్క్లూడ్ చేద్దాం ఫైనల్ గా మనకి కన్క్లూడ్ చేద్దాం బిల్లలవలస స్కూల్ వారు ఎవరైనా ఉన్నారు స్టూడెంట్స్ బిల్లలవలస స్కూల్ ఓకే అండ్ నెక్స్ట్ దేవుపల్లి స్కూల్ వాళ్ళు ఉన్నారా దేవుపల్లి మీ వాయిస్ కట్ అవుతుందమ్మా నువ్వు మ్యూట్ లోకి వెళ్ళమ్మా ఓకే రాచకొండం ఉన్నారా వేగంగా రెస్పాండ్ అవ్వాలి ఓకే సో గరుడబెల్లి ఓకే జహ్నవి నువ్వు వద్దమ్మా జహ్నవి రెస్పాండ్ అవ్వమ్మా ఓకే లిఖిత రెస్పాండ్ అవ్వమ్మా సో హౌ ఇండియన్ స్టేట్స్ how many Indian states have international land frontier? 16 states. Very good. And next, Garudabelli Varshini. Please respond. How many central territories have international land frontier? 5 states. How many five central states. Territories or union territories have international land frontier? నేను చెప్తానండి ఫైవ్ సార్ సార్ లిఖిత చెప్పొచ్చా ఫైవ్ సార్ సార్ చెప్పు లిఖిత వెరీ గుడ్ టూ అండ్ నెక్స్ట్ ఓకే వెరీ గుడ్ బొండపల్లి స్కూల్ బొండపల్లి హౌ మెనీ స్టేట్స్ హ్యావ్ నాట్ ఓన్లీ ఇంటర్నేషనల్ ల్యాండ్ ఫ్రాంటరీ బట్ ఆల్సో ఎస్ కోస్టల్ లైన్ Two states, sir. Gujarat and West Bengal. What are they? Gujarat, West Bengal, sir. Very good. West Bengal. And final question to Gotlam School. Unnara evaraina Gotlam? Gotlam School unnara? Okay. Gotlam lekapothe, so next Rajkandam School vallu respond avandi. Rajkandam. Okay. How many landlocked states are there in India? How many landlocked states? Five states, sir. Mohan, chepama. What are they? Sir, nenu cheptanu sir. Rajkhand, nenu cheptanu sir. Haryana, Madhya Pradesh, Telangana, Chhattisgarh, Jharkhand, sir. Sir, Nilavada. Rajkhand, nenu cheptanu sir. ఓకే రాజకండం చెప్పమ్మా ముందు తెలంగాణ ఛత్తీస్గఢ్ జార్ఖండ్ హర్యానా వెరీ గుడ్ నెక్స్ట్ క్వశ్చన్ నిలవాడకు వేస్తాను ఓకే తర్వాత నెక్స్ట్ ఇంటరాక్షన్ అనేది నిలవాడతో స్టార్ట్ చేద్దాం నో డౌట్ అండ్ నెక్స్ట్ ఇప్పుడు మనం మెయిన్ లెసన్ లోకి వెళ్దాం సో మెయిన్ లెసన్ లో మనకి ఫస్ట్ సబ్ టాపిక్ ఇండియన్ రివర్స్ భారతదేశ నదులు ఒక్కసారిగా మీరు భారతదేశ నదులను ఒక్కసారిగా అబ్జర్వ్ చేసినట్లయితే ముందుగా చూడండి హౌ మెనీ టైప్స్ ఆఫ్ రివర్స్ ఆర్ దేర్ ఇన్ ఇండియా హిమాలయన్ రివర్స్ సార్ బేస్డ్ ఆన్ ద బర్త్ ప్లేస్ ఆఫ్ రివర్స్ దేర్ ఆర్ టూ టైప్స్ ఆఫ్ రివర్స్ ఇన్ ఇండియా ప్రధానంగా నదుల యొక్క జన్మస్థానమును బేస్ చేసుకుని భారతదేశం యొక్క నదులను ప్రధానంగా రెండు రకాలుగా విభజించడం జరిగింది హిమాలయన్ రివర్స్
హిమాలయ నదులు అంటే హిమాలయాలలో జన్మించి ప్రవహించే నదులను మనం హిమాలయన్ రివర్స్ గా చెప్పుకోవడం జరుగుతుంది. అండ్ నెక్స్ట్ పెనిన్సులా రివర్స్ ప్రధానంగా ద్వీపకల్ప ఆ భాగంలో జన్మించి ద్వీపకల్పంలో ప్రవహించే నదులను మనం పెనిన్సులా రివర్స్ ద్వీపకల్ప నదులు అన్నాం. సో ఏమిటి అనేది ఒక్కసారిగా మనం తీసుకుందాం చూద్దాం. ఇప్పుడు హిమాలయన్ రివర్స్ ని ఒక్కసారిగా మ్యాప్ పాయింటింగ్ లో ఐడెంటిఫికేషన్ చేద్దాం. డియర్ స్టూడెంట్స్ ప్లీజ్ ఐడెంటిఫై దీస్ రివర్స్ ఇన్ యువర్ ఇండియా మ్యాప్. మీ యొక్క భారతదేశ పటం ఏదైతే మీ దగ్గర ఉందో దానిలో మీరు ఐడెంటిఫికేషన్ చేయండి ఒక్కసారిగా చూద్దాం. సో నిలువాడ స్కూల్, వాట్ ఆర్ ద హిమాలయన్ రివర్స్ సిస్టమ్స్? వాట్ ఆర్ ద హిమాలయన్ రివర్స్ సిస్టమ్స్ ప్లీజ్? తెలుగులో అడగండి సార్, ఆప్షన్ సార్ తెలుగులో అడగండి సార్. హిమాలయ నదులు ఏమిటి చెప్పమ్మా. ఆల్రెడీ బ్రహ్మపుత్ర, గంగా, సింధు, బ్రహ్మపుత్ర, గంగా, సింధు నదులు సార్. గంగా, బ్రహ్మపుత్ర, సింధు. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. సో సింధు ఫస్ట్ వన్. ఇండస్ రివర్ ఒకసారి ఐడెంటిఫై చేద్దాం. ఇండస్ రివర్ జస్ట్ ఇప్పుడు ఐడెంటిఫికేషన్ మాత్రమే చేస్తాం, దీని గురించి ఎక్స్ప్లెనేషన్ అనేది నెక్స్ట్ దీనికి వెళ్తాం, నెక్స్ట్ స్లైడ్స్ లో చూద్దాం. ఒకసారి చూడండి, దిస్ ఈస్ ఇండస్ రివర్. ఒకసారి ఐడెంటిఫికేషన్ చేయండి, మీకు స్క్రీన్ కనిపిస్తుంది కదమ్మా. దిస్ ఈస్ ఇండస్. స్క్రీన్ కనిపిస్తుంది సార్. ఓకే, ఒకసారి ఇండస్ రివర్ ని విజిట్ చేద్దామా, ఒకసారి చూద్దామా ఇండస్ రివర్ ని. ఇండస్ రివర్ ని ఒకసారి విజిట్ చేద్దామా, చూడాలని ఉంది మీకు. ఒకసారి ఇండస్ రివర్ ని విజిట్ చేద్దాం, చూద్దాం ఒక్కసారి. చూడండి ఒకసారి ఇండస్ రివర్ ని అబ్జర్వ్ చేయండి, మీ యొక్క స్క్రీన్ పైన వస్తుంది ఇండస్ రివర్. 80%. This is Indus River. This is Indus River. Okay. మరలా ఒకసారి మ్యాప్ కి వెళ్దాం. సో ఇక్కడ మనం తీసుకున్నట్లయితే మ్యాప్ లో ఎవరైనా స్క్రీన్ పైన ఏమైనా సార్, రాజశేఖర్ సార్, రాజశేఖర్ సార్ సార్ చెప్పండి. స్క్రీన్ పైన గీతలు వస్తున్నాయి, ఏమైనా మీకు వస్తున్నాయి అలాగా? వస్తున్నాయండి. ఎవరు ఎవరు ఒకసారి ఎవరు గీయడానికి అవకాశం? అక్కడ ఎడిట్ ఆప్షన్ ఉంటది, ఎడిట్ ఆప్షన్ తో చేస్తున్నారు, చూస్తానులేండి. ఒకసారి చూడండి సార్. ఓకే, నెక్స్ట్ చూడండి అమ్మా. నెక్స్ట్ సెకండ్ రివర్ గ్యాంజెస్. చూడండి ఒకసారి గ్యాంజెస్, గంగా రివర్ ఒకసారి అబ్జర్వ్ చేయండి, ఐడెంటిఫికేషన్ చేయండి మీ మ్యాప్ లో. దిస్ ఈస్ గంగా రివర్. మీరు ఎవరు ఎడిట్ చేయ, ఒక నిమిషం సార్, మీరు ఎవరు ఎడిట్ చేయకండి. అక్కడ పెన్సిల్ సింబల్ ఉంది, అది టచ్ చేయకూడదు సార్, తప్ప మిగతా వాళ్ళు ఎవరు టచ్ చేయకూడదు. మీరు టచ్ చేస్తే పెన్సిల్ సింబల్ రౌండ్ గా ఉంటుంది, అది టచ్ చేయకండి. ఓకే సార్, కంటిన్యూ. ఓకే సార్, థ్యాంక్ యూ. సో ఇప్పుడు గంగా రివర్ ను ఒకసారి విజిట్ చేద్దాం. ఐడెంటిఫై చేశారా గంగా? అసలు మొత్తం కూడా స్క్రీన్ అంతా కూడా వచ్చేసింది సార్. ఒకసారి ఎవరు అలా ఎడిట్ చేసే అవకాశం ఉంది సార్? ఓకే, గంగా రివర్ ను ఒకసారి విజిట్ చేద్దాం, ఒకసారి అబ్జర్వ్ చేయండి. This is Ganga River. The important river in India. And this is the longest river in India. And next, third Himalayan river. This is Brahmaputra. ఒకసారి చూడండి బ్రహ్మపుత్ర, అబ్జర్వ్ చేయండి. ఎవరో పిల్లలు చాలా గీతలు పెట్టేస్తున్నారు సార్. అదే సార్, ఒక్కసారి ఎవరు అర్థం కావట్లేదు, అబ్జర్వ్ చేయండి సార్, రాజశేఖర్ సార్ ఒకసారి. ఓకే, దిస్ ఈస్ బ్రహ్మపుత్ర, ఒకసారి అబ్జర్వ్ చేయండి బ్రహ్మపుత్ర రివర్ ఇలా మనకి వస్తుంది. సో ఐడెంటిఫికేషన్ చేస్తున్నారా డియర్ స్టూడెంట్స్? Yes sir. ఓకే, Yes sir. ఒకసారి బ్రహ్మపుత్ర రివర్ ని విజిట్ చేద్దాం చూడండి. బ్రహ్మపుత్ర రివర్ ని ఒకసారి విజిట్ చేద్దాం, జస్ట్ ఎక్స్పీరియన్స్. బ్రహ్మపుత్ర రివర్, ఇట్ ఈస్ ద లాంగెస్ట్ రివర్ ఇన్ హిమాలయన్ రివర్స్.
హిమాలయ నదులలో అతి పొడవైన నది బ్రహ్మపుత్ర రివర్ ఇది. ఒకసారి అబ్జర్వ్ చేయండి. ఓకే, మరలా బ్యాక్ వెళ్దాం. సో ఇవి హిమాలయన్ రివర్స్, ఇండస్ రివర్, గ్యాంజెస్ రివర్, బ్రహ్మపుత్ర రివర్. These three rivers are called as Himalayan rivers. వీటిని మనం ఈ మూడింటిని కూడా మనము హిమాలయ నదులుగా పేర్కోవడం జరుగుతుంది. ఒక్కొక్క రివర్ గురించి కూడా మనం చూద్దాం. జస్ట్ ఒకసారి మ్యాప్ ఐడెంటిఫికేషన్ మాత్రమే. అండ్ నెక్స్ట్ చూద్దాం పెనిన్సులా రివర్స్ చూద్దాం. సో డియర్ స్టూడెంట్స్, ఎవరు మీరు మొత్తం టోటల్ గా స్క్రీన్ పాడవుతుంది ఒకసారి చూడండి. దయచేసి మీరు ఆ పెన్సిల్ ఎరో పెన్సిల్ సింబల్ ని మీరు టచ్ చేయొద్దు. ఒకసారి ఎరేజ్ చేయండి, అంతా కూడా ఎరేజ్ చేయండి, టోటల్ గా ఎరేజ్ చేయండి, ఎరేజ్ చేయండి. స్క్రీన్ పైన కనిపించట్లేదు మిగతా వాళ్ళకి. ఇప్పటికీ కూడా మీరు స్క్రీన్ ఇంకా టచ్ చేస్తూనే ఉన్నారు. ఓకే, ఎరేజ్ ఆల్ క్లిక్ చేయండి అమ్మా. ఎరేజ్ ఆల్ ఇప్పుడు క్లిక్ చేస్తున్నారు. ఎవరైతే వాళ్ళు క్లిక్ చేస్తున్నారో టోటల్ గా ఎరేజ్ చేయండి అమ్మా. ఓకే, అండ్ నెక్స్ట్ పెనిన్సులార్ రివర్స్ ను ఒకసారి ఐడెంటిఫికేషన్ చేద్దాం. ఒకసారి చూడండి, విచ్ ఇస్ ద లాంగెస్ట్ పెనిన్సులార్ రివర్? గోదావరి. గోదావరి సార్. గోదావరి. దిస్ ఇస్ గోదావరి. గోదావరి సార్. గోదావరి. దిస్ ఇస్ గోదావరి. మనకున్న టైం చాలా తక్కువ, ఒకసారి విజిట్ చేద్దాం గోదావరి రివర్ ను. ఒకసారి విజిట్ చేద్దాం చూడండి. దిస్ ఇస్ గోదావరి రివర్. ఓకే, దిస్ ఇస్ గోదావరి. ఓకే, ఇది మన స్టేట్ లో ఒక ముఖ్యమైన రివర్ అది, మీకు అందరికీ తెలుసు. అండ్ నెక్స్ట్ చూద్దాం చూడండి, సెకండ్ లాంగెస్ట్ పెనిన్సులార్ రివర్, కృష్ణ. కృష్ణ సార్. లాంగెస్ట్ పెనిన్సులార్ రివర్ కృష్ణ సార్. కృష్ణ రివర్ సార్. కృష్ణ రివర్ సార్. ఓకే, కృష్ణ. కృష్ణ ఒకసారి విజిట్ చేద్దాం కృష్ణ రివర్ ని. జస్ట్ ఒక హాఫ్ సెకండ్. దిస్ ఇస్ ఓకే సార్. దిస్ ఇస్ కృష్ణ రివర్. ఓకే, అండ్ నెక్స్ట్ నెక్స్ట్ రివర్ చూద్దాం. నర్మదా సార్. yes నర్మదా సార్. దిస్ ఇస్ మహానది సార్. నో, మహానది. నెక్స్ట్ మహానది. ఇక్కడ చూడండి, ఒకసారి ఐడెంటిఫికేషన్ చేస్తున్నాను నేను. అంతే, మహానది. ఒకసారి మహానదిని కూడా మనం, ఒడిశాలో చాలా కీలకమైన రివర్ ఇది. ఇట్ ఈస్ ఎ వెరీ ఇంపార్టెంట్, ఇట్ ఈస్ అన్ ఇంపార్టెంట్ రివర్ ఇన్ ఒడిశా. ఒకసారి మహానదిని కూడా విజిట్ చేద్దాం. దిస్ ఈస్ మహానది. ఓకే, అండ్ నెక్స్ట్ చూద్దాం ఇంకొక రివరు. దిస్ ఈజ్ చూడండి కావేరి. కావేరి రివర్. దిస్ ఈజ్ కావేరి. ఐడెంటిఫికేషన్ చేస్తున్నారమ్మా మీరు మ్యాప్ లో? వెరీ గుడ్, వెరీ గుడ్. తమిళనాడులో చాలా కీలకమైన రివర్ ఇది కావేరి. ఒకసారి కావేరి రివర్ ను కూడా విజిట్ చేద్దాం. దిస్ ఈజ్ కావేరి. ఓకే, అండ్ నెక్స్ట్ రివర్ చూద్దాం. దిస్ ఈజ్ పెన్నా. పెన్నా రివర్ చూడండి. మన ఆంధ్రప్రదేశ్ లో ముఖ్యంగా నెల్లూరు, అనంతపురం జిల్లాలో ముఖ్యంగా ప్రవహించే నది పెన్నా. ఒకసారి ఆ పెన్నా రివర్ ని కూడా మనం విజిట్ చేద్దాం. పెన్నా రివర్. దిస్ ఈజ్ పెన్నా. ఓకే, అండ్ నెక్స్ట్ రివర్స్ చూద్దాం. ఇప్పటి వరకు కూడా మనం ఈస్ట్ సైడ్ ఉన్న రివర్స్ చూసాం. దీస్ ఆర్ ఆల్ పెనిన్సులార్ రివర్స్ విచ్ ఆర్ ఇన్ ఈస్ట్ సైడ్, ఈస్ట్ పార్ట్ ఆఫ్ ద ఇండియా. అండ్ నెక్స్ట్ మనం తీసుకున్నట్లయితే, వెస్ట్ పార్ట్ లో మనం తీసుకున్నట్లయితే చూడండి, దిస్ ఈస్ వెరీ ఇంపార్టెంట్ రివర్ ఇన్ రాజస్థాన్, దట్ ఈస్ లూని రివర్. లూని రివర్. సో దిస్ రివర్. వెరీ గుడ్, వెరీ గుడ్. దిస్ రివర్ ఫ్లోస్ త్రూ థార్ డిజర్ట్. ఒకసారి ఆ రివర్ ని కూడా విజిట్ చేద్దాం. ఒక హాఫ్ సెకండ్ విజిట్ చేద్దాం. దిస్ ఈస్ లూని రివర్.
ఓకే అండ్ నెక్స్ట్ రివర్ మనం తీసుకున్నట్లయితే దిస్ ఈజ్ సబర్మతి గుజరాత్ లో ముఖ్యంగా మనం తీసుకున్నట్లయితే గాంధీ గారి యొక్క సబర్మతి ఆశ్రమము అనేది ప్రధానంగా ఈ సబర్మతి రివర్ లో మనకి రివర్ ఒడ్డున కనిపిస్తుంది సో ఒకసారి విజిట్ చేద్దాం సబర్మతి దిస్ ఈజ్ సబర్మతి రివర్ సార్ 3 మినిట్స్ ఉంది వేగంగా కంప్లీట్ చేయండి ఓకే సార్ 3 మినిట్స్ ఉంది ఓకే సార్ అండ్ నెక్స్ట్ మనం చూద్దాం సార్ 3 మినిట్స్ ఉంది సార్ ఓకే నెక్స్ట్ రివర్ చూడండి దిస్ ఈజ్ మహీ రివర్ అండ్ నెక్స్ట్ దిస్ ఈజ్ ఒకసారి చూడండి నర్మదా రివర్ అండ్ దిస్ ఈజ్ తపతి రివర్ ఇక్కడ చూడండి నర్మదా తపతి మహి లూని సబర్మతి దీస్ 5 రివర్స్ జాయిన్ విత్ అరేబియన్ సీ దీస్ 5 రివర్స్ ఫ్లోస్ టువర్డ్స్ వెస్టర్న్ డైరెక్షన్ అండ్ జాయిన్ విత్ అరేబియన్ సీ మనకి ప్రధానంగా 5 నదులు కూడా ఏంటంటే పశ్చిమానికి ప్రవహించి మనకి ఎక్కడ కలుస్తున్నాయంటే అరేబియా సముద్రంలో ఇది అరేబియా సముద్రంలో కలవడం జరుగుతుంది సో ఇవి మనం ప్రధానంగా ఇక్కడ అడుగుతుంటాడు పశ్చిమానికి ప్రవహించే నదులలో ముఖ్యమైన నదులు ఏవి అంటే నర్మదా తపతి సో ద లాంగెస్ట్ రివర్ విచ్ ఫ్లోస్ టువర్డ్స్ వెస్టర్న్ డైరెక్షన్ ఇండియా అంటే మనం ప్రధానంగా తీసుకున్నట్లయితే పెనిన్సులర్ రివర్స్ లో వెస్టర్న్ డైరెక్షన్ లోకి వెళ్ళి అరేబియన్ సముద్రంలో కలిసే నదులలో లాంగెస్ట్ రివర్ ఏంటి అంటే నర్మదా రివర్ సో చాలా ఇంపార్టెంట్ రివర్ సో ఇవి మనం పెనిన్సులర్ రివర్స్ హిమాలయన్ రివర్స్ కేవలం ఏంటంటే నేను ఇప్పుడు ఐడెంటిఫికేషన్ మాత్రమే చెప్పడం జరిగింది వీటికి ఎక్స్ప్లెనేషన్ అనేది కంటిన్యూస్ క్లాస్ లో మీకు ఇవ్వడం జరుగుతుంది ఒకవేళ నాకు క్లాస్ గాని మనకి దొరకకు అంటే ఐ మీన్ షెడ్యూల్ గాని సెట్ కాకపోతే నేనే ఈ రివర్స్ కు సంబంధించి మిగతా ఇన్ఫర్మేషన్ వీడియో చేసేసి ఆ టోటల్ ఇన్ఫర్మేషన్ అనేది మీకు గ్రూప్ లో పోస్ట్ చేయడం జరుగుతుంది సో మనకున్న టైం అనేది చాలా తక్కువ జస్ట్ 1 మినిట్ మాత్రమే ఉంది కనుక నేను ఇక్కడ మీకు క్వశ్చన్స్ కూడా నేను అడగడానికి ఎలా మధ్యలో ఇంటరాక్షన్ అయ్యాను కనుక ప్రత్యేకించి నేను ప్రశ్నలు అడగదలుచుకోలేదు మీకు దీనికి సంబంధించి వర్క్ షీట్స్ అనేవి ఒక 2 వర్క్ షీట్స్ అనేవి మీకు పోస్ట్ చేయడం జరుగుతుంది గ్రూప్ లో సో వాటిని మీరు ప్రధానంగా వాటిని మీరు చేసినట్లయితే దానికి సంబంధించి పూర్తి ఇన్ఫర్మేషన్ అనేది మీకు రావడం జరుగుతుంది మేడం గారు ఓకే థ్యాంక్ యూ సార్ మేడం గారు మీరు మాట్లాడండి మేడం గారు ఓకే వీడియో ఆన్ చేయండి ఆడియో వీడియో 2 ఆన్ చేయండి రాంబాబు గారు లెసన్ చాలా బాగుందండి అంటే సోషల్ లెసన్ అంటే జనరల్ గా కొంచెం డ్రైగా ఉంటుంది అని ఒక అభిప్రాయం ఎప్పటి నుంచో ఉంటుంది అలాగే ఈజీ సబ్జెక్ట్ అని పెద్దగా కష్టపడక్కర్లేదని ఇంట్రెస్టింగ్ గా టీఎల్ఎం ఉండదని ఇలా కొన్ని అభిప్రాయాలు ఉన్నాయి కానీ సోషల్ లెసన్ కూడా ఎంత ఇంట్రెస్ట్ ఎంత అట్రాక్టివ్ గా అంటే మంచి ఎయిడ్స్ మంచి టీఎల్ఎం నేను ఎక్స్పెక్ట్ చేసినట్టుగానే నదులు అప్పటికప్పుడే మీరు మ్యాప్ పాయింటింగ్ లో గీసి చూపించరు అంటే ఆల్రెడీగా ఉన్నది కాకుండా దాన్ని మ్యాప్ లోనే మీరు అప్పటికప్పుడు ఇలా డ్రా చేసి చూపించడం అనేది పిల్లలకి అప్లికేషన్ మోడ్ లో అంటే మ్యాప్ పాయింటింగ్ రేపు వాళ్ళు చెయ్యాలంటే కూడా చాలా ఈజీగా చేయగలుగుతారు అంటే సోషలే కొంచెం పెద్దగా ఇంట్రెస్ట్ చూపించరు స్టూడెంట్స్ పాయింట్ ఆఫ్ వ్యూలో నేను చెప్తున్నాను ప్లస్ అందులో మ్యాప్ పాయింటింగ్ అనేటప్పటికి ఎప్పుడు కూడా నాది సోషల్ సబ్జెక్టే ఈజీ స్కోరింగ్ మ్యాప్ పాయింటింగ్ జాగ్రత్తగా చేయండి అంటే దాని మీదే ఎక్కువగా అశ్రద్ధ చూపిస్తారు అలాంటిది ఈరోజు మీరు మ్యాప్ పాయింటింగ్ తీసుకున్నారు అది కూడా పిల్లలందరూ కూడా చాలా ఇంట్రెస్టింగ్ గానే విన్నారు మీరు చూపించడం వల్ల ఏంటంటే యాక్చువల్గా వాళ్ళు అవుట్లైన్ కూడా దగ్గర పెట్టుకుని ఉంటే అది వాళ్ళు కూడా దాని మీద డ్రా చేయగలరు ఈజీగా ఐడెంటిఫై చేయగలరు మ్యాప్ పాయింటింగ్ చాలా ఈజీ అవుతుంది మరి ఇప్పటికీ కూడా మనకి 2 పేపర్లో కలిపి మ్యాప్ పాయింటింగ్ 10 మార్క్స్ మారింది ఓకే 15 మార్క్స్ అంటే మరి మంచి పర్సంటేజ్ కి యాడ్ అవుతుంది ఇది చాలా బాగుంది లెసన్ నేను ఏదైతే టెక్నికల్ గా ఎక్స్పెక్ట్ చేశానో అంతా ఉంది అలాగే మీరు ప్రతిదీ కూడా నదిని మ్యాప్ లో చూపించడం అలాగే రియల్ గా కూడా దాని
ఇమేజ్ చూపించడంతో వాళ్ళకి ఆ ఏరియాకి వెళ్ళినట్టుగానే ప్రయాణం చేసినట్లుగానే చేయించారు అందరి చేత కూడా. నదులన్నీ కూడా ఒకసారి టైం కొద్ది తగ్గింది మేడం గారు, టైం మనకి కొద్ది కంజెస్టెడ్ అయింది. లేకపోతే ఇంకా నేనున్న నేను తయారు చేసుకున్న పీపీటీలో 50% మాత్రం ఉపయోగించాను మేడం గారు. అవును అవును, మొదటి కూడా కొద్దిగా టైం వేస్ట్ అయింది మనకి, కొంచెం పిల్లలు జాయిన్ అవ్వడం మధ్యలో కట్ అవడం వల్ల కూడా ఒక 1 నుంచి 1 మినిట్ వరకు కొంచెం మళ్ళీ రీజాయినింగ్ లో టైం కూడా అయింది. బట్ అయినప్పటికీ కూడా చాలా బాగుంది, చాలా యూస్ఫుల్ గా ఉంది. అలాగే క్వశ్చన్స్ కూడా మీరు అడిగినవి కొంచెం అప్లికేషన్ మోడ్ లో ఉన్నాయి. ఏదంటే మీరు గుజరాత్ వెస్ట్ బెంగాల్ రెడ్ కలర్ లో ఎందుకు పెట్టాను అనేది ఖచ్చితంగా పిల్లలు ఆలోచించేటట్టుగా చేసింది ఆ క్వశ్చన్. అంటే వాళ్ళు అబ్జర్వ్ చేయాలి, అబ్జర్వ్ చేసిన తర్వాత చెప్పగలుగుతారు. ఏదో చెప్పింది వినేసి చెప్పేటట్టుగా కూడా లేదు, ఖచ్చితంగా ఆ మ్యాప్ ని ఆ స్టేట్స్ ని కలర్ ని బట్టి ఐడెంటిఫై చేసి ఆ డిఫరెన్సెస్ ని ఎందుకు మీరు రెడ్ కలర్ లో పెట్టారు అనేది చాలా కరెక్ట్ గా ఏది ఎక్స్పెక్ట్ చేస్తారు అది కూడా చెప్పారు. అంటే మన సిసి విధానంలో ఆలోచింప చేసేటట్టుగా ఈరోజు మ్యాప్ పాయింటింగ్ క్లాస్ కూడా అలా ఉంది. అది చాలా చాలా హ్యాపీగా ఉంది నాకు. థ్యాంక్ యూ సో మచ్, చాలా మంచి క్లాస్ ఇచ్చారు రాంబాబు గారు. అలాగే మరి హోస్ట్ చేస్తున్న రాజశేఖర్ గారు, ఈరోజు యాప్ మారినా జూమ్ లో కూడా మనకి మాక్సిమం పిల్లలందరూ కూడా జాయిన్ అయిపోయారు ఆల్మోస్ట్. అంటే 42-45 వెళ్ళేది, కొంచెం తగ్గిందేమో ఏమాత్రం ఇది తెలియక వాళ్ళకి కొద్ది మంది. కానీ మొదట నేను మరి 18 ఉంటే ఏమో అవుతారా ఎవరో అనుకున్నాను, కానీ పర్లేదు అందరూ మాక్సిమం జాయిన్ అయ్యారు. అయితే ఒకటి నేను ఎక్స్పెక్ట్ చేసినట్టుగా మరి సార్ అన్నారు, కానీ మరి ఏ కారణం వల్ల కనెక్ట్ అవ్వలేదు మనం ఎక్స్పెక్ట్ చేసినట్లుగా. బట్ ఇట్స్ ఓకే, ఏదో ఒక రోజు జాయిన్ అవుతానని చెప్పారు ఆయన, చూద్దాం. లెట్స్ వెయిట్, లేకపోయినా మనం మన క్లాసులు కంటిన్యూ చేసుకుంటాం. థ్యాంక్ యూ రాంబాబు గారు. థ్యాంక్ యూ. ఎందుకంటే చాలా మంది టైం అవుతుంది, మీ క్లాసులకి టైం అవుతుంది కనుక మరలా మనకి టైము మీకు చాలా ప్రీషియస్. సో కనుక అందరూ కూడా హలో క్లాసులు రావండి సప్తగిరి. ఎప్పుడు ఈ రోజు రావా? అవునా? అయితే ఒకవేళ రాకపోతే మరలా మధ్యాహ్నం ఏదో టైంలో మీకు మీ టైం చెప్పుకుందాం గ్రూప్ లో, మరలా ఒక హాఫ్ అన్ అవర్ కనెక్ట్ అయ్యి మిగతా మీది కంప్లీట్ చేద్దాం, చూద్దాం, ట్రై చేద్దాం.